땡아. 땡아. 미안아. 울어? 응? 울어. 얘 찡얼거리는 거야? 응? 찡얼거려 지금? 땡아. 우유 먹어야 되는데 안 먹었나? 아이고. 우유 다 안 먹었나? 우리 한쪽 놈한텐데. 잘 안 떠지나 봐, 눈이. 아직도 부어있어. 띵아. 엄마가 이쁜 갑네. 엄마는 뭐네? 그니까. 아이고, 예뻐. 이제 잘 뜬다, 그치? 땡아. 고정됐어, 완전. 웃었어. 오빠. 미안아. 이제 고마워 할까? 또 소리 들어. 솔직히 뭐가 이 소리 쫓아오는다. 근데 자꾸 고개를 이렇게 하고 싶은 건가? 근데 잘 안 들어지는 것 같아. 그지? 잘 못 움직이잖아. 귀여워. 어떻게 이렇게 예쁘지? 오빠 우유 먹어야 될 것 같아. 남자는 왜 쓰는 걸안 그러지? 오빠 이제 그만해. 그만해 이제.